안녕하세요 여러분, 설랭한 설랭입니다. 무편집 영상 다운받는 강의 영상을 가지고 왔어요. 일단 유튜브에 들어가서 돋보기 모양을 누르고 쓰고 싶은 무편집 주인인 유튜버님 이름을 쓰거나 무편집 영상 공유라고 써주세요. 그리고 쓰고 싶은 무편집을 클릭해주고 이 표시를 눌러 양식을 확인합니다. 전 양식을 다 지킬 수 있어서 이 영상을 쓰겠습니다. 공유를 눌러 카카오톡 나에게를 눌러줍니다. 그 표시가 뜨면 유튜브를 나가줍니다. 플레이스토어를 클릭해줍니다. 그리고 튜브 바다를 검색해주세요. 그리고 설치를 눌러주고 기다립니다. 다 되면 열기를 눌러주세요. 허용하기를 눌러주고 또 허용을 눌러주세요. 이 X 표시를 누르시고 일단 카카오톡에서 카카오톡 나에게를 눌러주세요. 링크를 꾹 3초 정도 눌러주세요. 복사를 클릭해주고 다시 튜브 바다로 가주세요. 검색창을 마찬가지로 3초 정도 꾹 눌러주세요. 꾹 누르면 거기 붙여넣기가 뜨는데 그걸 눌러주세요. 잘하신 거면 이런 화면이 뜨실 거예요. 그럼 거기서 이걸 눌러주세요. 다른 거 눌러도 상관없지만 이게 제일 고화질입니다. 이렇게 뜰 거예요. 그럼 기다려주시면 됩니다. 이건 멈춰서 봐주세요. 빨리 지나가요. 보면 여기 잘 다운이 돼 있죠? 들어가서 한번 영상을 확인해 볼게요. 잘 된 걸 확인했으니 이제 저는 마치도록 하겠습니다.